އަދި އަޅުމެންނަށް ފެނިގެން ގޮއްސި މި ވޭތުވެދިޔަ ދުވަސްތަކުގަ ސަރުކާރުން ވަރަށް ބޮޑެތި ބަދަލުތައް ދިންތަން ވެސް. އަދި ހަމައެއާއެއްކޮށް 9 ބިލިއަނެއްހާ ރުފިޔާ މި ފަސްކޮށްދީ، ޓެކްސް ނުދެއްކުމަށް އަރާފަ ޖޫރިމަނާޔާ، ރަށްތަކުގެ ޖޫރިމަނާޔާ، މިކަހަލަ ފަސްކޮށްދީ، ލުއިކޮށްދީ، މިކަންތައްތައް ކޮށްދީފަ އޮތްތަން އަޅުމެންނަށް ފެންނަން އެބައޮތް. އަދި ހާއްސަކޮށް މި ނިމިދިޔަ ސަރުކާރުގަ ރިސޯޓްތަކުން ދައްކަން އޮތް ކުއްޔާ، ކުލި ނުދެއްކުމުގެ ސަބަބުން އަރާފަ ޖޫރިމަނާޔާ، މިކަހަލަ ފައިސާ އެތައް ބިލިއަން ރުފިޔާއެއް ލަސްކޮށްދީ، ފަސްކޮށްދީ، އަދި މާފްވެސް ކޮށްދީފަ އެބަހުރި. އެއީ ހަމަ މި އިޤްތިޞާދު މި ދިރުވުމަށްޓަކާ، އިޤްތިޞާދު ކުރިއެރުން ހޯދަދިނުމަށްޓަކާ، މި ގަލުއަޅާފަ ނުހެދި ހުރި ރަށްތައް ހެދުމަށް މަގުފަހިކޮށްދިނުމަށް ކޮށްދިން ކަންތައްތައް. އެހެންނަމަވެސް އެކަންތައްތައް ވެސް ކޮށްފަވަނީ ދެފުށް ފެންނަ ގޮތަކަށް ނޫންކަން އަޅުމެންނަށް ފާހަގަކުރެވޭ. މި ބަދަލު ދިނުމަށް ހެދި ކޮމިޓީއަކާ ރައީސުލްޖުމްހޫރިއްޔާ އޮފީސް ތެރޭގަ ތިބޭ މަދު ބޭފުޅުންކޮޅެއް، އެބޭފުޅުންގެ އަމިއްލަ މަސްލަހަތު ހިމެނޭ ކަންކަން ވެސް ހިމެނޭ ގޮތަށް މިކަހަލަ ކަންތައްތަކުގަ މާފް ދިނުމާ، ލަސްކޮށްދިނުމާ، މިކަހަލަ ކަންތައް ކޮށްދީފަވޭ. އާދެ، މިހާރުވެސް ވަނީ ދައުލަތަށް ލިބެން އޮތް ވަރަށް ގިނަ އަދަދެއްގެ ފައިސާ މިގޮތަށް ލަސްކޮށްދީފަ، ފަސްކޮށްދީފަ، ލުއި ގޮތްތަކަށް ދެއްކޭނެ ގޮތަށް ހަމަޖައްސަދީފަ. އެހެންނަމަވެސް މި އިސްލާހުގެ ސަބަބުން ދެފުށް ފެންނަ ގޮތަކަށް މި މީރާއިން ކަންތައްތައް ކުރުމަށް މަގުފަހިވެގެން ދާނެ. އަދި މީރާގެ ވެރިންގެ މާލީ ބަޔާންތަކާ އެ މި ތައްޔާރު ކުރުމާ އެ ހުށަހަޅަން ޖެހޭ ގޮތާ އެކަންތައްތައް ކުރުމަށް ވެސް މަގުފަހިވާ އިސްލާހެއް ވެސް މީގަ އޮވޭ. އެވެސް ވަރަށް މުހިއްމު ކަމެއް.